ชุ่มฉ่ำเลยพี่น้อง ฝนตก ฝนตกเมื่อคืนนี้เนาะ ตกเมื่อคืนนี้ แต่ว่าช่วงประมาณนั้นสิแจ้งแล้วมันค่อยพี่น้อง ตกพอดีลายซื่อๆ ตกแฮงแต่ช่วงยามอันเฮากินข้าวแลงเมื่อคืนนี้แหละเนาะ เข้ามาเกือปลาก่อนจะสิไปเกือหมู สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามเช้าจ้า บางทีชุ่มฉ่ำ ชุ่มฉ่ำเลย ตกพอดีลายซื่อๆ แฮงแต่คือแต่ยามหัวแลง สิเดิกๆ มาก็ค่อย เมื่อคืนนี้พากันมาปิ้งปลา ปลาได้หกเจ็ดโตพี่น้อง มาเบิ่งว่ามันยังอยู่บ่ปลาตะเพียน จับปลาเข็งยังหลายอยู่ เพราะว่าปล่อยเกือบ 200 โตเลย ปลานิลก็กินไปโตหนึ่งสองโตนี่เนาะ โอ้ย ยังอยู่ปลาตะเพียนก็เลย เอามันบ่ได้ นี่ยังอยู่เนาะ ปลานิลน่ะไปหลายโตเติบนะ เหลือบ่หลายพี่น้องปลา สิได้ซื้อมาปล่อยใหม่อีกแล้ว เด้ ยังอยู่ ยังหักยังบ่หลาย เห็นบ่ อันนี้ปลาตะเพียน ต้องเลี้ยงหลายๆ คือเขาเจ้านะพี่น้องเนาะ เลี้ยงหลายๆ คือในคลิปผู้เขาเจ้าเฮ็ดอันเศรษฐกิจพอเพียง คลองน้อยๆ เขาเจ้าเฮ็ดปลาหัวหลองซ่อนหลองซ่อน คืออิหยัง เขาเลี้ยงแบบนั้นคือสิเอาง่ายอยู่ ตักลัดโลดเนาะ ยามมีเงินพู้นแหละพี่น้อง ว่าก็บ่มีเงินซื้อปลามาหลายดอก เพราะว่าข้ามไปซื้อฝั่งไทยก็ถืกอยู่ แต่ว่าเฮาก็ต้องเสียค่าข้ามเด้ ค่าด่านก็คนละ 100 ค่าเฮือก็เท่าใดวะ 200 บ่ คนละ 60 หรือ 80 นี่แหละ ประมาณนี้แหละ หรือ 100 นี่แหละพี่น้อง ค่าเฮือข้ามไป แพงเด้ แล้วก็ค่าล้อ ค่าสามล้อจ้างขึ้นไปซื้ออีก เข้าไปตลาดอีกเด้ หลายอย่างพี่น้องเนาะ เบิดเงินหลายเติบเลย ก็เลยว่าถ้ายังมีเงินซะก่อน ปลาเข็งก็เริ่มใหญ่แล้ว ยังบ่ฮู้ว่าปลาเข็งนี่เลี้ยงจักเดือนพี่น้อง 3 เดือนบ่ 3 เดือน 4 เดือนบ่ จักสิใหญ่ส่ำฝ่ามือนะ ปลาเข็งพันธุ์ บ่เคยซื้อกินอยู่ ปลาเข็งใหญ่ส่ำนี้แหละ ส่ำ 4 นิ้ว แต่ว่าเขาเจ้าเอามาแต่ไทย ของไทยเขาเจ้าบ่ฮู้ว่าเขาเจ้าเลี้ยงจักเดือน ใหญ่ดีเด้ กินเต็มที่บ่หรือแนวใด โอ้โห ต้นไม้ก็ชุ่มฉ่ำพอดีเลย ว่านก็ผัดผักบุ้งกินแล้วเด้อพี่น้อง ผักบุ้งสะลอยมันใหญ่เลยนะ มันฝุ่นเทิงมัน ปลาดุกน่ะบ่เห็นขึ้นมาหลายนะ เหลือน้อยเดียว ขึ้นมากิน บ่ขึ้นมากิน แหน่แดง ประมาณนี้พี่น้อง ช่างเขาเจ้าก็คือสิหลายมื้ออยู่ว่าจัก ช่างท้าวว่าพังเบิ่งมื้ออื่นเด้อลาวว่า พังเบิ่งมื้อนี้ ว่าสิแล้วบ่นะ นาเขาเจ้า เขาเจ้าบ่ได้เฮ็ดหลายพี่น้อง เขาเจ้าเฮ็ดนาพอได้กิน คือ เขาเจ้าอยู่แบบว่า ทางฝั่งผู้ไทนี่เขาเจ้าแยกเด้ ผู้ไทเขาเจ้าได้ลูกได้ผัวแล้วเขาเจ้าสิแยกจากพ่อจากแม่ อยู่เฮือนไผเฮือนมัน ก็คือพ่อแม่ก็อยู่เฮือนต่างหาก ลูกสาวลูกเขยหรือว่าลูกชายลูกใภ้ก็สิอยู่เฮือนต่างหาก และนาก็แยกคือกัน คือพ่อกับแม่ก็เฮ็ดนาต่างหาก ลูกก็เฮ็ดนาต่างหาก เฮ็ดกินไผเฮ็ดกินมันนั่นแหละพี่น้อง ส่วนหลายเขาเจ้ามีแต่แยกกันเท่านี้เนาะ แต่ว่าทางฝั่งทางลาวคือลาวลุ่มคือเฮาก็สิประมาณแบบ อยู่กับพ่อเฒ่าแม่เฒ่า บางคนก็คือแบบว่าจั่งซี้ก็อยู่กับพ่อเฒ่าแม่เฒ่า เฮ็ดอยู่นำกันจั่งซี้นะ ส่วนหลายก็บ่ค่อยได้แยกกันนะ แล้วก็ส่วนหลายก็อยู่นำพ่อนำแม่หั่นล่ะเนาะ บ่ค่อยได้แยก บ่คือผู้ไทเด้พี่น้อง ผู้ไทเขาเจ้าแยกเด้ อยู่ครอบครัวไผครอบครัวมันนะ เขาเจ้าเฮ็ดนาก็ปีละ 30 สอบ สร้างล้าน เขาเจ้าเฮ็ดนาพอได้กิน บ่ได้เฮ็ดแบบเพื่อขายเพื่อหยัง เพราะเขาเจ้าเป็นช่างพี่น้อง อาชีพเขาเจ้าเฮ็ดพอแต่บ่ได้ซื้อข้าวกินหั้นนะ ส่วนหลายเขาเจ้าก็แทบสิบ่ได้กินข้าวดอกพี่น้อง แบบกินอีหลีหลอดอก เพราะว่าเวลาเขาเจ้าไปเฮ็ดงานกับบางงานเขาเจ้าก็จ้างแบบว่า จ้างเลี้ยงข้าวช่างจั่งซี้นะ แต่ว่าบางงานก็คือบอยนี่ก็จ้างปล่อยจั่งซี้นะ บางคนเขาเจ้าก็ลดต้นทุนลงก็คือเลี้ยงข้าวช่างเนาะ เพราะว่าคันเฮาจ้างปล่อยนะก็สิแพง เขาเจ้าสิบวกค่ากับข้าวขึ้นจั่งซี้เนาะ เขาเจ้าจ้างแบบดูแลเขาเจ้า เขาเจ้าก็สิลดลงให้ค่ากับข้าวเนาะ คุยกับเขาได้ ประมาณนี้เนาะ แล้วแต่ผู้มัก ผู้ใดว่างเฮ็ดกับข้าวให้ลดต้นทุนก็จ้างแบบเลี้ยงข้าวเขาเจ้าเนาะ เจ้าก็สบาย เลือกได้เนาะ ประมาณนี้พี่น้อง ต้นไม้ฝนตกฮำ แล้วบอยสิขึ้นมาตัดต้นอันนี้เนาะ ซื้อเลื่อยมาแล้ว แต่ว่ายังบ่มีอันน้ำมันเครื่องใส่ ต้นม่วงข่อยนะ ถ่ามันสุกอยู่เลย ประมาณนี้พี่น้อง มาดูหมูบอยพี่น้อง หมูคอกนี้สมวันที่ 15 เดือน 4 ได้สิฮอดเดือนแล้ว ตาสิติดตัวนี้ ตัวนี้เหมือนกันพี่น้อง น่าสิติด น่าสิติดแล้ว นางบุญหลายอันนี้ บุญหลาย เห็นนางมันมี นางอิหยังเกาะ นางมั่งมี เออ อันนี้นางเฮงๆ ใกล้สิคลอดแล้ว ประมาณวันที่ 31 ประมาณวันที่ 27 28 สิคลอดเนาะ เดือนนี้พี่น้อง ประมาณวันที่นี้ 27 28 เนาะ สิคลอดหมูตัวนี้ ท้องใหญ่เนาะ บ่ได้อัปเดตแต่เฮิงพี่น้องเนาะ อันนี้คือหมูบอย นางเฮงๆ วันที่ 27 18 นี้คลอด 20 น่าสิวันที่ 27 พี่น้อง ชัวร์เลย คอเป็นหยัง 27 เนาะ วันที่ 27 นี้คลอด กำหนดคลอด บ่ได้เขียนไว้เด้อพี่น้องว่าหมูแต่ละโตนี่คลอดมื้อใด มีแต่เขียนแต่วันที่สม ขี้คร้านเขียน ที่จริงต้องเขียนไว้ว่าสิโตมันจั่งบ่ยากหลายมื้อเนาะ แต่ใส่ความจำเอา อันนี้หมูขุนจ้า ยามมื้อเช้าบ่ได้อาบน้ำให้พี่น้องมื้อนี้ มื้อใดฮ้อนอาบเช้าเที่ยงแลงให้เนาะ ก็สิเปื้อนแน่ 12 โตอยู่นี่ เดี๋ยวตัวใหญ่ 12 ตัว ประมาณซื้อหัวอาหารอีกสองรอบก็สิได้ขาย 12 โตอยู่คอกนี่พี่น้อง อีกบ่เหิงเนาะ ถ้าลุ้นว่าราคาสิแพงบ่ ตอนนี้ราคา 35,000 36,000 พี่น้อง ราคาหมูขุน คันตกเงินบาทก็ประมาณ 55 บาทนี่แหละ ประมาณนี้แหละพี่น้อง ยังถืกอยู่ ยังถืกเนาะ แทบสิหากำไรบ่ได้ บ่ได้หมู บ่ได้เงินนำหมูเลยปีนี้ จักดีเลย บ่ได้เงินนำหมูพี่น้อง เลี้ยงไปซื่อๆ นี่เบิดปีเลย ยังบ่ได้กำไรกำเลยเลย เงินอยู่นำหมูเบิด ประมาณนี้พี่น้อง มาดูคอกนี้ นางอันนี้สมวันที่ 17 รอบนี้ถ้าลุ้นว่าสิติดบ่ เพราะว่าเอาไปสมรอบสองแล้วนี่ รอบก่อนสมมานะไข้ เป็นไข้อยู่พี่น้อง หมูตัวนี้ นางหมูอีแม่ นางนี่เนาะ นางมีตังค์ นางมีตังค์ สมมารอบก่อนนะไข้ เอาไปสมใหม่อีกรอบ ไข้แล้วบ่ให้ฉีดยาแล้ว บ่ติด คันติดแล้วยังฉีดยานั้นได้อยู่เนาะ คันหมูสมมาใหม่แล้วเป็นไข้ยังฉีดยายังบ่ติดแน่นอน คันแบบว่าหมูติดมานแล้วล่ะฉีดยาดีไข้นะ บ่เป็นหยังเนาะ แต่ว่าอันนี้ยังบ่ได้ติด ไอ้นางมารวย ท้องนี่ออกอยู่เลย ยังเบิ่งยากพี่น้อง เบิ่งท้องออกอยู่ครับ บ่ฮู้ว่า ถ้าติดก็ได้ลูกบ่หลายดอก คือสิได้ขายนั่น เอาไข่ไปไถนาแล้วบ่ โอ้ ไถหุดนาแล้วบ่พ่อเฒ่า ใส่เราไถหุดนา สิหว่านข้าวแล้ว ใส่ สิหว่านข้าวอันได้ให้น้องเพิ่นพี่น้อง นี่ อันนี้หมูขุน แยกออกมาอยู่พี้พี่น้อง ตอนแรก 20 โตอยู่คอกพุ้นเนาะ อันนี้แปดโต แยกออกจากกัน คอกน่ะมันแคบโพด อยู่ได้บ่หลาย แล้วแยกมาอยู่คอกนี้แปดโต ขอให้ราคาดีๆ เด้อเนาะพี่น้อง พอได้เงิน พอได้เงินซื้อนอกซื้อนมให้อลิสก็ยังดี อันนี้แบบบ่ได้เงินเลย อย่างน้อยราคามันพอให้ได้เงินซื้อนมซื้อขนมก็ยังดีเด้ อันนี้ได้แต่ทุนเจ้าของ เอาบ่ได้ก็ได้แต่ทุน ราคาหมูแย่เลยปีนี้ คันปีหน้ายังแย่อีกบ่ คิดว่าน่าสิเจ๊งไปหลายฟาร์มอยู่ สิเจ๊งไปหลายคอกอยู่ คิดว่า แต่ส่ำนี้เขาเจ้าก็เจ๊ง ลุบ เซาเลี้ยงไปหลายเด้อพี่น้อง ซุมื้อนี้หมูอึด หมูขุนอึดพี่น้อง แบบว่าแม่ค้าเลาะซื้อน่ะหลาย ไผก็อยากได้หมูขุน โทรปุ๊บเขาเจ้าก็มาเอาโลด ซุมื้อนี้บ่ได้ยากแล้ว เพราะว่าหมูขุนอึดเนาะ ไผก็เซาเลี้ยงหลายแล้ว ส่วนน้อยเลี้ยงก็เลี้ยงบ่หลายคนแล้ว เหลือแต่ฟาร์มใหญ่ เหลือแต่พวกแบบเลี้ยงเก่าหั้นนะ ผู้เลี้ยงใหม่ยังเขาเจ้าเซาเบิดแล้ว ก็เลยหมูก็เลยอึดช่วง ขนาดหมูอึดเด้ ยังราคาบ่แพงเนาะ ออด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  หมูตัวนี้ก็รอดเฉย ตัวน้อยกว่าหมูนี่หยอด เล็บตีนขาด บอยฉีดยาปัวเหิงเติบ คิดว่ามันสิบ่รอดแล้วหมูตัวนี้ เลือดแตกสะยายทั่วคอกเลยพี่น้อง เลือดเสียกเจียกออกเจี๊ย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 กเลย แดงเบิดคอก บอยคิดว่าเลือดมันสิออกเบิดตายย้อน ฉีดยาให้ประมาณติดเป็นทิศพู้นนะพี่น้อง มันจั่งหายคักนะ บัดนี้ก็เลยน้อยหยอดกว่าหมู่บัดนี้ เพราะว่าฉีดยาปัวมันโซ่เกือบตายหั้นนะ ยากพี่น้อง เลี้ยงหมูก็บ่แม่นง่ายเด้ ต้องดูแลเอาใจใส่ดี โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศส่ำนี้เด้อเนาะพี่น้อง ไปแล้ว สบายดี เดี๋ยวสิเอาอันปูนขาวลงไปโหยฆ่าเชื้ออยู่ท่งนาก่อน อัปเดตให้เบิ่งเนาะพี่น้อง ว่าหมูบ่าวอ้อยในคอกมีจักโต แล้วก็ใหญ่ส่ำใดแล้วเนาะ หมูน้อย หมู ผู้ใดอยากได้หมูน้อยก็ถ่าเด้อ อีกวันที่ 27 นี่สิคลอด ก็ในเดือนหน้าพุ้นแหละจะสิได้ขายเนาะ ผู้ใดอยากขุน โตถืกๆ คือเก่า